기점으로 크게 축복하신 것입니다. 수천 수만 년의 역사를 통해 그렇게도 하나님의 가슴을 아프게 했고 인류를 질곡의 늪에서 헤어날 수 없게 만들었던 사탄 주관권, 즉 악주권의 선천시대가 마침내 끝나고 이 해를 정점으로 인류가 이제 하나님을 중심으로 모시고 새로운 선주권의 시대인 후천 개벽의 시대를 활짝 열어갈 수 있게 된 것입니다. 이런 엄청난 하늘의 섭리가 여러분이 모르는 가운데 진행되고 있으며 이제는 세계 185개국에서 본인의 가르침을 선택하다 밤낮을 가리지 않고 하늘이 이 시대에 내린 생명을 수행하기 위해 뛰고 있는 평화대사들의 수가 수백만에 이르고 있습니다. 따라서 오늘 본인은 여러분에게 향후 인류가 나아가야 할 방향과 하늘의 섭리적 프로그램을 선포하는 차원에서 하나님의 뜻으로 본 환태평양 시대의 사관, 미국을 중심한 유엔과 자유세계의 방향이라는 제목으로 하늘의 말씀을 전해주고자 합니다. 여러분, 인류 역사의 발전사를 깊이 관찰해보면 역사의 배후에서 끊임없이 역사하시는 하늘의 의지와 숨결을 확실히 느끼게 됩니다. 세계 4대 하천 지역들을 중심하고 첫 출발을 보았던 인류의 문명사를 한번 살펴보십시오. 나일강 중심의 이집트 문명, 티그리스, 유프라테스강 중심의 메소포타미아 문명, 인더스강을 중심한 인더스 문명, 황하강을 중심한 황하 문명을 우리는 잘 알고 있습니다. 그 후 인류 문화는 지중해권에 상륙하여 그리스 반도의 히랍, 이탈리아 반도의 로마와 같은 지중해 반도 문화로 꽃을 피우게 됩니다. 역사는 다시 발전을 거듭하면서 유럽 대륙문화로 정착하는가 했으나 이 대륙문화도 다시 대서양권의 영국 같은 도서문화의 꽃을 피워주는 밑거름이 됩니다. 그러나 사회를 평정하고 그 땅에 해질 날이 없다고 외치며 기세가 등등하던 대영제국도 다시 그 화려했던 문화의 바통을 미주 대륙에 넘겨주게 되었던 사실을 우리는 역사 속에서 목격하게 됩니다. 이렇게 미주 대륙에 착륙한 인류 문화는 드디어 기독교의 뿌리를 든 민주주의의 갑주를 입고 종교 자유와 인권 평등의 기치를 내걸고 싸워서 제1, 제2, 제3차 세계대전을 승리함으로써 무신론적 악주권의 대명사였던 공산주의가 무릎을 꿇게 됩니다.